안녕하세요. 오늘이 26년 3월 7일, 토요일입니다. 오늘은 저희 국산 자연산 다슬기를 가지고 까서 깐다슬기 만드는 작업을 해요. 저희는 25년도에 작업해 놓은 깐다슬기 재고가 하나도 없고요. 이제 계속 지금 주문이 계속 들어와 가지고 26년도 올해 거 깐다슬기를 포장을 하는데요. 두 가지 타입으로 합니다. 이렇게 좋은 다슬기 살을 이렇게 넣어서 100g짜리 용량이 있고, 그리고 250g짜리가 있어요. 여기다가 진한 육수를 넣어 가지고 같이 작은 사이즈 팩, 그리고 아까 250g이 들어있는 팩 해가지고 이렇게 육수랑 같이 냉동 작업을 해서 진행하고 있어요. 다슬기살 저희 거 너무 좋습니다. 네, 감사합니다.